దర్శనాలు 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 అన్య భాషలు నూతన భాషలు రీకా పాప మాట్లాడు మాట్లాడు కొత్త భాషలు మాట్లాడతారు కొత్త భాషలు మాట్లాడబోతున్నారు అన్య భాషలు రీకా మషాకా రాబా అల్ప్రాకత రాబా బాబా రీదా నమషియా రాబా బాబా అల్ప్రాకత రీదా లకా రేబా బాబా ఓ రీదా నమషాకా రాబా భాషలు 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 కొత్తగా భాషలు మాట్లాడారు భాషలు మాట్లాడబోతారు అల్ప్రాకత రాబా బాబా రీబా మామా అల్ప్రాకత రాబా బాబా షీరి బాబా బాబా అల్ప్రాకత రీకా రాబా రీకా మషాకా రాబా ఓ రీకా నమా షేకే రీబా బాబా అల్ప్రాకత రాబా బాబా అల్ప్రాకత పండుగ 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 కొత్త భాషలు నూతన భాషలు అన్య భాషలు నూతన భాషలు కొత్త భాషలు పరలోక భాషలు మాట్లాడతారు మీరు మాట్లాడవద్దు పిల్లలు చిన్నపిల్లలు మాట్లాడతారు అల్ప్రాకతారా బాబా ఇంకా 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 ఓరి బాబా బాబా ఫైర్ ఇంకా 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 షీ బాబా ఇంకా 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 ఓరి బాబా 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 అల్ప్రాకతారా బాబా ఇంకా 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 బలమైన అభిషేకం పిల్లల పైన బిడ్డల పైన దేవుడు కుమ్మరించబడ్డాడు అల్ప్రాకతారా బాబా బాబా షియారా కతారా బాబా మాట్లాడు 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 అన్ని భాషలు